김치냉장고 2001을 찾고 계신가요? 하이얼의 김치냉장고는 그 크기와 성능에서 단연 돋보입니다. 200리터의 넉넉한 용량은 가족의 김치를 충분히 보관할 수 있을 뿐만 아니라 다양한 식품을 신선하게 유지하는 데도 탁월합니다. 이 제품은 최적의 온도와 습도를 유지하여 김치의 맛과 아삭함을 오래도록 지켜줍니다. 또한 세련된 디자인으로 주방 인테리어와도 잘 어울리며 사용이 간편한 디지털 패널로 누구나 쉽게 조작할 수 있습니다. 하이얼 김치냉장고로 맛있는 김치를 오랫동안 즐겨보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.